ആസ്വാദനത്തിൻ്റെ നല്ല വശങ്ങൾ എമ്പാടും തുന്നിച്ചേർത്തോ. വൈവിധ്യമാർന്ന ഗാനമേള വേദികളിൽ ആസ്വാദനത്തിനോടൊപ്പം തന്നെ ഏത് ഭാഷാ ചിത്രങ്ങളിലെ ഗാനങ്ങളും അനർത്ഥമായ ശബ്ദ സൗന്ദര്യത്തിലൂടെ മലയാളികളുടെ സ്റ്റേജ് പ്രോഗ്രാമുകളിൽ അവതരിപ്പിക്കുന്ന കലാകാരൻ. ഒട്ടനവധി വർഷകാലമായി ഗാനമേള വേദികളിൽ സജീവ സാന്നിധ്യമാകുമ്പോൾ അമൃത ടി വിയിലെ സൂപ്പർ ട്രൂപ്പ് എന്ന റിയാലിറ്റി ഷോയിലൂടെയും കൈരളി വി ചാനൽ യുവ എന്ന പ്രോഗ്രാമിലൂടെ ഗസ്റ്റ് സിംഗറായി പ്രവർത്തിക്കുന്ന ഒരു അധ്യാപകൻ കൂടിയായ ഞങ്ങളുടെ പ്രിയപ്പെട്ട പാട്ടുകാരനെ നിറഞ്ഞൊരു കയ്യടിയോടുകൂടി നമുക്ക് വേദിയിലേക്ക് സ്വാഗതം ചെയ്യാം. ലെറ്റ്സ് വെൽക്കം മിസ്റ്റർ സുരേഷ്. ഹലോ, എല്ലാവർക്കും നമസ്കാരം. ശതാബ്ദി ആഘോഷത്തിന് 1000 ആശംസകൾ. ഈ ഒരു നല്ല കൂട്ടായ്മയിൽ ഈ ഒരു സന്തോഷത്തിൽ ഞങ്ങൾ കൂടി പങ്കുചേരാൻ സാധിച്ചു. വളരെ സന്തോഷം, ഒരു ഭാഗ്യമായിട്ട് കരുതുന്നു. നമ്മുടെ സ്കൂളിൻ്റെയും ഈ നാടിൻ്റെയും അഭിമാനം, ഞങ്ങളുടെ എല്ലാം സ്വകാര്യ അഹങ്കാരം കൂടിയായ കഴിവുറ്റ കലാകാരൻ, കഴിവുറ്റ പാട്ടുകാരൻ നികേഷാണ് ഞങ്ങൾ ഇങ്ങോട്ട് ഈ പ്രോഗ്രാമിലേക്ക് വിളിച്ചത്. അതിനുള്ള സ്നേഹം നികേഷിനെ അറിയിക്കുന്നു. ഓക്കെ, ശതാബ്ദിക്ക് ആയതുകൊണ്ട് കുറച്ചൊക്കെ പഴയ ആളുകൾ ഉണ്ടാവുമല്ലോ, അതുകൊണ്ട് 90s സോങ് കുറച്ച് പാടാമെന്ന് വിചാരിച്ചു. പുതിയ പാട്ടുകളെല്ലാം ഉണ്ട്. ഓക്കെ മക്കൾ, എവിടെ മക്കളില്ലേ? ഓക്കെ, പാടല്ലേ? அவளி வளர்ந்துட்டால சந்தன மேல இவ மண்மத்த புயல அடடா பூவில் மாநாடா அழகுக்கு இவன் தான் தாய்நாடா அழகியலால அவளி வளர்ந்துட்டால சந்தன மேல இவ மண்மத்த புயல அடடா பூவில் மாநாடா அழகுக்கு இவன் தான் தாய்நாடா. ஆனது அங்கே என் மனமென்று போனது எங்கே மன்மதனே புழுந்தது எங்கே கண்ணுக்கு பட்டால் குங்குமம் கொட்டும் பின்னது கொண்டால் சந்தனம் மட்டும் புன்னகை பட்டால் மல்லிகை மட்டும் பார்த்தா பருவம் மூச்சு விட்டும் காலையோசக கம்பன கேட்குது ஐயையோ பிக்காசோவின் ஓவியம் உண்டு பீதோவானின் சிம்பளி உண்டு பெண்ணாய் மாறியதோ அந்த புறத்தில் மகராணி ஓ ஓ அந்த புறத்தில் மகராணி அழகியலால அவளை வளர்ந்துட்டால சந்தனமால இவ மண்மத்த புயல அடடா பூவில் மாநாடா ஓ ஓ அழகுக்கு இவன் தான் தாய்நாடா. உயிருக்கும் வெள்ளங்கள் அடிப்பது எள்ளா நாகங்கள் எள்ளா கொடுப்பது எள்ளா அழகனை உன்னை வளர்த்தது எள்ளா இதையும் கொள்ளை போனதல்ல ரகசியமாய ஒளிய மன ரசித்து கவிதைகள் எழுதி மனசுக்கு படித்து கவிதைகள் அடுத்து காலையில் கலக்கே தினம் தின இவளை
யோசிப்பேன் வாலிப குறும்புகள் நாடகம் சொன்னது ஐயையோ பூக்கள் அவளை பார்த்து பார்த்து ஆட்டோகிராஃபை கேட்டு கேட்டு கைகள் நீட்டியதோ அந்த புறத்தில் மகராணி அந்த புறத்தில் மகராணி அழகிய நாளா அவள் இவளது நாளா சந்தன மாலா இவ மன்மத புயலா அழகா பூமி மாநாடா அழகு